제가 되게 어른스럽게 걱정 말아요. 우리 다 해낼 수 있어요. 우리 여정이 언제든 즐거울 거라고 약속했던 적 없었잖아요. 내가 곁에 있을게요. 이런 식으로 되게 보듬어주면서 외유내강인 이 여자 주인공이 힘을 주는 장면이었거든요. 그래서 걱정 말아요 헨리 하는데 갑자기 어떤 관객분이 진짜 크게 기침을 하셨거든요. 그냥 에치 이 정도가 아니라 이런 것도 아니고 아치 한 거예요. 그래서 이제 위아래로 이렇게. 그쵸. 몰려서 극장 끝까지. 멀리 보냈구나. 갑자기 이제 제가 엠마가 아니라 이지혜가 된 거죠. 그랬더니 이제 그 남자 선배님이 제가 돌돌돌 떨기 시작하니까 괜찮아. 이렇게 눈으로 그냥 해. 이렇게 해주셨는데 근데 또 해치한 거예요. 세 번째 됐을 때 극장 청소 좀 하자. 세 번째 됐을 때 앞에 앉아있는 관객 한 30명 정도 웃었어요. 근데 그 웃음소리가 저를 비웃는 것처럼 제가 초짜니까 그런 거에 흔들려서 웃어 이렇게 저는 느껴지는 거예요. 그럴 수 있지. 나 어떡하지? 어떻게 노래를 하지? 하고 있는데 정확하게 5번을 하셨어요. 오랫동안. 야, 그 정도면 음향인 줄 알았겠네. 그러고 저는 이제 들어가서 그 다음 씬부터 내내 울면서 저런. 대기실에서 제가 씬을 망쳤으니까 그냥 진정이 안 되는 거예요. 그래서 커튼콜까지 내내 울다가 이제 그때 그 데뷔 때 그런 경험을 통해서 평상시에 그래서 제가 그러니까 아저씨들 기침 소리를 못 들어요. 평상시에. 네, 약간 식당에 가서 밥을 먹다가도 그 소리가 들리면 심장이 아파요. 저는 바로 저려. 네, 저려요. 심장이 쪼그라드는 것처럼 저려요. 대사 실수는 없었어요? 아유, 있죠. 제일 처음 했던 작품이 있어요. 근데 거기서 흘러내리는 이 눈물 이렇게 해야 되는데 뭐 닦아줄 나의 뭐 sad song 뭐 이런 노래인데 저는 진짜 제 입에서 왜 그게 나오는지 진짜 이해를 할 수가 없어요. 근데 흘러내리는 이 두 눈 이래버리고 두 눈이 흘러내렸어. 너무 잔인한 거 이런 거 아니야? 갑자기 장르 변화. 왜 두 눈이 흘렀을까? 근데 제가 하고 갑자기 이게 됐는데 너무 잔인하다. 그렇죠. 근데 너무 저는 막 이제 땀이 나고 이제 난리가 났는데 이제 굉장히 아무렇지도 않은 척 해야 되잖아요. 그래서 당연하다는 듯이 두 눈이 흘러내릴 수도 있지. 락이니까 그럴 수 있다. 두 눈 흘러내렸어. 굉장히 아무렇지도 않게 하고 넘어가고 이제 잠깐 나왔을 때 막 곁땀과 이제 막 땀이 엄청 땀이 많이 나서 그 다음부터는 이제 맨날 이제 대사를 꼭 보고 거기 입에 막 10번, 20번 하고 들어가요. 틀린 부분은 특히. 외국 생활을 오래 하셔서 혹시 한국어 대사가 조금 익숙하지 않거나 그런. 처음엔 그랬어요. 저 뭐 하나 얘기해도 돼요? 네. 제가 같이 언니랑 처음 작업할 때 저희 지킬의 나이드라는 공연을 했었는데 거기가 저희가 영어를 많이 쓰잖아요. 근데 언니가 외국에서 오래 생활하다 보니까 영어 발음이 너무 좋고 너무 좋은데 사실 저희 대사 중에 이런 게 있어요. 절대로 그 사람 이름을 잊지 못해요. 에드워드, 하이드. 그러니까 이런 대사가 있거든요. 언니가 하는데 절대로 그 사람 이름 잊지 못해요. 하이드, 에드워드, 하이드. 에드워드. 하는 거예요. 근데 사실 이게 언니 입장에서는 하는 건데 리사 씨 이걸 어떻게 코멘트 해야 될지 모르겠는데 너무 영어로 하시면 안 될 것 같아요. 영어를 영어같이 하지 마세요. 제가 어떻게 하는 거죠?